พี่นี่ฟันเฮือไว้ประสงค์ลอยข้ามฝั่ง พี่นี่ปลูกกล้วยไว้ประสงค์ก้านหน่วยใบ พี่นี่สานไซไว้คอยฝนสิมาฮอดนางเอ้ย พี่นี่ทอดฮักไว้ประสงค์ซ้อนฮ่วมพระนางนี่แหล้ว ผญาบทนี้นอกจากเป็นผญาเกี้ยว ยังมีคติเตือนใจครับ เปรียบเสมือนการวางแผนอนาคต เตรียมตัวก่อนตาย เตรียมกายก่อนแต่ง เตรียมน้ำก่อนแล้ง เตรียมแบงก์ก่อนเดินทาง สิไปหน้ามาหลัง หาเงินใส่กระเป๋าแหน่จักหน่อย มันจั่งสิอุ่นใจ ก่อนสิลาจากโลกนี้ไปก็เตรียมสะสมบุญเป็นเสบียง เป็นทุนเลี้ยงเสบียงกินในยามยาก ยามเฮาจากโลกนี้ไปแล้วสิอยู่ดี พี่นี่ฟันเฮือไว้ประสงค์ลอยข้ามฝั่ง เฮืออาจสิเปรียบเสมือนความรู้ก็ได้ ในอนาคตอาจสิมีอุปสรรคปัญหาผ่านเข้ามาในชีวิต เฮาก็สิได้ใช้วิชาความรู้นั่นล่ะเอาตัวรอดให้ได้ พี่นี่ปลูกกล้วยไว้ประสงค์ก้านหน่วยใบ ลงทุนก็หวังได้รับผลตอบแทนวันต่อไป อาจสิบ่แม่นปลูกเมล็ดพันธุ์ต้นกล้วย ปลูกคุณงามความดี ปลูกวิชาความรู้ไว้ให้แก่ตัวเจ้าของ ให้แก่ลูกแก่หลานก็ว่ากันไป พี่นี่สานไซไว้คอยฝนสิมาฮอด ไซก็คือวิชาความรู้ล่ะครับ ยามโอกาสมันมา ตำแหน่งงานมันมี ก็สิมีเครื่องไม้เครื่องมืออันชื่อว่าวิชาความรู้ไปกอบโกยเอาเงินเอาคำมาสร้างหลักฐาน สานหลักแหล่ง แต่งหลักธรรมให้แก่ตัวเจ้าของ พี่นี่ทอดฮักไว้ประสงค์ซ้อนฮ่วมพระนาง การสิเป็นคู่สามีภรรยากัน เป็นคู่บุพเพสันนิวาส เฮ็ดบุญร่วมชาติ ตักบาตรร่วมขัน สร้างกุศลร่วมกันมาก่อน ก็ต้องเที่ยวไร่เที่ยวคือ ผู้ลางคนอาจสิเคยคบหาดูใจกันมาตั้งแต่พู้น ชาติปางก่อนพู้นก็มี หรือมาในปัจจุบันชาติ ก็ต้องเกื้อกูลซึ่งกันและกัน มีบุพเพร่วมกันมา คือจั่งพระพุทธเจ้าเพิ่นว่าความรักเกิดขึ้นด้วยสองประการ ทำบุญร่วมชาติกันมาก่อน แล้วก็เกื้อกูลในปัจจุบันชาติ เปรียบเสมือนโคลนตมกับดอกบัวนั่นเอง เพราะฉะนั้นแล้วผญาบทนี้ก็ถือว่าสอนการวางแผนอนาคต และก็เป็นผญาไว้ถ้าเกี้ยวสาวได้พร้อมครับ